月白雲藍天，青山綠水邊。希望無窮無盡無邊，無奈何飛過一生。彩色世界，笑容連連，歡樂滿人間。無愁無慮，無惹人牽，幸福就在你身邊。經過亂亂紛紛幾十年，幾多分分離離但思念。人生日日月月多演變，只怕溜溜飄飄樹枯竭。提出小小細細个意見，也係實實在在个心願。毋想孤孤單單過一生，你𠊎正有彩色个世界。彩色世界，白雲藍天，青山綠水邊。希望無窮無盡無邊，無奈何飛過一生。彩色世界，笑容連連，歡樂滿人間。無愁無慮，無惹人牽，幸福就在你身邊。經過亂亂紛紛幾十年，幾多分分離離但思念。人生日日月月多演變，只怕溜溜飄飄樹枯竭。提出小小細細个意見，也係實實在在个心願。毋想孤孤單單過一生，你𠊎正有彩色个世界。經過亂亂紛紛幾十年，幾多分分離離但思念。人生日日月月多演變，只怕溜溜飄飄樹枯竭。提出小小細細个意見，也係實實在在个心願。毋想孤孤單單過一生，你𠊎正有彩色个世界。 大吉大利迎虎年，這下聽到啊，歌曲其實係一首當好聽个歌曲哦。𠊎俚這下再度來歡迎慧慧姐摎秀偉。 哦，佢兜兩儕算係好朋友啊，大家來紹介一下自家吼，來來來。 各位鄉親，大家新年快樂，恭喜恭喜，恭祝大家大發財，健康快樂，大賺錢。 好， 讚。 鄉親朋友，大家好，𠊎係秀偉，新个一年祝福大家大賺錢。 哦，你看佢兜兩儕係朋友啊，默契當好，你看，共下唱歌，看下默契，感覺像情侶啊，當好欸。不過，聽你講啊吼，你毋係客家人著無？ 𠊎毋係客家人，𠊎 係客家心臼。 係客家心臼，係，𠊎係外省人啊。 外省人，該客家話你會講个恁正，麼儕教你个？ 流行歌教𠊎个。 流行歌曲，你會中意唱客家歌曲啊？ 係啊。 因為吼，客家歌个詞曲吼，做个非常个好，感動𠊎。 感動。 係，感動𠊎。其實吼，𠊎以前吼，當排斥客家話，因為𠊎聽毋識咩，聽毋識當辛苦啊，𠊎無想愛聽。係，因為𠊎當好唱歌，係，𠊎聽个客家歌吼，𠊎聽毋識係麼个意思，毋過𠊎聽个曲啊，當好聽。係，𠊎就愛注意个詞啊，作詞，當健康啊，係，這個激勵人心啊，當好，還有哈，這很多感性的歌曲啊，做个以後， 還有這，哎喲，水飽欸。 口水擦一下。 不過你有無識，你有無 認識菲菲姐哈？𠊎兜係10過年前參加歌唱比賽，不約而同就會在不同的場合，就會，會大家會堵著恁樣。 該過年時節會共下來出去搞無？還有打牌？ 無堵過哦。 無堵過，哎喲，該過年時節做麼个？ 𠊎記得𠊎細時節，因為𠊎係戴竹東，莊下，永久係記得啊，逐年个大年初一，大年初一係會有个舞龍舞獅、唱詩，唱詩佢會逐間逐間逐戶去拜訪， 拜訪。 去拜年，吼，就係會有該種當精彩，會有特技表演啊，啊，恁樣做主人家就準備紅包， 哦，準備紅包。 啊，分該獅仔去咬吼，嘿嘿嘿，啊，該像該兜有个細人好調皮个啊，係會拿該竹篙啊，吼，拿該紅包吊到高高啊，啊，佢兜係貼兩三下，該獅仔係企起來拿紅包。 欸，當有意思。 因為吼，你係試著，係感覺啦，你放到越高，佢貼到越高，係步步高升。 高升，象徵著今年的這個會，一切都會越來越好，越來越高。 嘿嘿嘿。 好，啊，今晡日聽一首歌曲一定毋賴啊，送續來咯。 今晡日个歌曲好聽个當多吼，聽呢，𫣆俚再過來邀請秋霞先生摎鄭依林小朋友帶來好聽个歌曲。麼个歌曲咧？失戀歌，失戀歌。